বিসমিল্লাহির রহমানির রহিম। জাইসা নিবেদিত মঞ্জুর মোর্শেদ প্রযোজিত আসল সিডি পেতে হলে মিউজিক প্লাসের লোগো দেখে কিনুন। মিউজিক প্লাস, গাছবাড়িয়া, চন্দনাইশ পৌর এলাকা। Mobile number 01815882788। সালাতুন ইয়া। এবার হন যাইবো দে ময়দানত? কাসেম তো শহীদ অই গেল, এবার হন যাইবো দে? হন যাইবো হইতে ন হইতে আতিক্কা হযরতে শেহেরবানু এবং রুবাব দুনুয়া ইমাম হুসাইনর বিবি, দুনুয়া ময়দানত আছিল। তারার ভিতরে কি মায়া মহব্বত আছিল চাইয়ো। কিতাবত লেখের দে, হুসাইনর বেটা আলী আসগর রুবাবর ঘরত্তুন, আর আলী আকবর অইয়ে দে সৈয়দাতুনা অনর শেহেরবানুর ঘরত্তুন। কিন্তু শেহেরবানু রুবাবর বেটারে কোলত লই দৌড়িয়া হদ্দে, ইয়া আলী মকাম, ও হুজুর, ইমামে হুসাইন আলী মকাম, অনে এক্কানা গরি ফুতর মিক্কা চঅনা, আঁর ফুতর আর ঠেং ন লারের, চোখ দুনুয়া হাডি ফেলাইয়ে, শুধু সিনা দুপ্পুর দুপ্পুর গরেদ্দে, ফানির ফুয়াই গেইয়ে দে, আঁই ফুতরে হাবাইবাল্লাই আঁরার দুধ ফুয়াই গেইয়ে, পেস্তানত আর হনো দুধ নাই, ঠোঁট ফুয়াই গেইয়ে, জিব্বা ফুয়াই গেইয়ে। ও হুজুর, এই 6 মাসর দুধর বাচ্চা আলী আসগর তো এক ফোঁটা ফানি খাইত ফাইল্লি, তারার বিরুদ্ধে যুদ্ধ গরিবাল্লাই ক্ষমতা নাই, তলোয়ার ধরিত ফাইত্তো ন। এই 6 মাসর দুধর বাচ্চা উবারে এক ফোঁটা ফানি দিবাল্লাই অনে এক্কিনি তারারে দেখাই দেখাই হঅ, এই আঁর 6 মাসর দুধর বাচ্চারে তোরা এক ফোঁটা ফানি দে, আঁর ফোয়া উবারে বাঁচাই রাখ। এডিল্লা গরি অনে এক্কিনি হঅ না, তারা এক ফোঁটা ফানি দিলে আলী আসগর জীবিত থাকিবো। বড় গরি হঅ, সুবহানাল্লাহ। অনে এক্কিনি হঅ না। বিবি অলর চেহারা যো চাই, ফুত আলী আসগরর চেহারা যো চাই, ইমাম হুসাইনর মন গলি গেইয়ে, আতিক্কা ফুতরে লইয়ে। লইয়েরে বাবা আতর উঅরে তুলিবো। এজিদি সৈন্যরে দেখাইবো দে, আলী আসগর 6 মাসর দুধর বাচ্চা ফানি খাইত ফাইল্লি তোরার বিরুদ্ধে যুদ্ধ গরিত ফাইত্তো ন। এই ফোয়া উবারে দুই ফোঁটা ফানি দে, হতা গালত্তুন বাইর গরিবার আগে হযরতে সৈয়দনা আব্বাস বিন আকিল, ইমামে মুসলিম ইবনে আকিলর ছোড ভাই, ইমাম হুসাইনর আপন চাচতো ভাই, ইবে হদ্দে, ও আকা, আঁর মুনি ইমামে হুসাইন, অনে এজিদি নিষ্ঠুর অলর কাছে অনর জবান বিক্রি ন গইজ্জন। এজিদি অলে হনোদিন ফানি দিতো ন, বরঞ্চ ফানির বদলে তীর মারিবো দে। অনে তারার কাছে ফানি চাইয়েরে ইতিহাসরে কলঙ্কিত ন গইজ্জন। এই নিষ্ঠুর অলে হনোদিন ফানি দিতো ন। এগুনর ভিতরে ইমান নাই। বেইমান অল নিষ্ঠুর অয়, বেইমান অল বেহায়া বেশরম অয়। অনে তারাত্তে ফানি ন তোয়াইয়ো। অনে আঁরে ট্রেনিং দঅ, অনরে আল্লাহর পেয়ারা রসুলে 1000 রহিমের ট্রেনিং দান গইজ্জিল। অনে আঁরে এক্কানা গরি ট্রেনিং দঅ, 4000 সৈন্যর মাঝদি যাইয়েরে ফোরাতর ফানি আনি আঁই ইমামে হুসাইনর বেটা আলী আসগররে খাবাইয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। চাচতো ভাইর ভিতরে কি মায়া মহব্বত। নাম অইলদে হযরতে আব্বাস বিন আকিল। আঁরে ট্রেনিং দঅ। এন হইতে হইতে ভাইজান, তুমি মশক বুকুর লয় লটকাই লও। ঘোড়ার ফিডর উঅরে চড়িয়েরে শরীল্লান ঘোড়ার ফিডর লয় লাগাই দিবা। ছোলা গাছদি দুঁরুদে যেডিল্লা গাছর লয় লাগি যায়, তোঁয়ার শরীল্লান ঘোড়ার ফিডর লয় লাগাই দিলাইবা। ডানে বামে, ডানে বামে তুঁই চলিয়েরে দ্রুত ফোরাতর ফারত যঅ, আঁই তোঁয়ারে দোয়া গরির, আঁই আলী আসগররে কোলত লইয়েরে ফানিল্লাই অপেক্ষা গরির। 4000 সৈন্য দিয়ে দে আওলাদে রসুলরে ফানি বন্দি গরি মারিবাল্লাই। ইনর গালত দাড়ি আছিল, ইনর গালত মাথাত টুপি আছিল, এই ইনত্তু আজান একামত নামাজ আছিল। এতাল্লাই হোসাইনর নামাজি আর এজিদর নামাজত বেশকম আছে না নাই? ওয়াবি সুন্নির নামাজত এডিল্লা বেশকম আছে না নাই? ইয়ান ফরক গরি চইল্লো। সালাতুন ইয়া। আব্বাস বিন আকিল ফানির লাই দুঁর দিয়ে, 4000 সৈন্যর মাঝদি আওয়াজ উঠে, ঠেকাও, ঠেকাও, ওরে আব্বাসরে ঠেকাও। আব্বাসে ফানি আনিত ফাইল্লে, এ ফানি শুধু আলী আসগরে হাইবো দে ন, এ ফানি ইমাম হুসাইনে হাইবো। ইমাম হুসাইনে ফানি হাইত ফাইল্লে বুঝিবা দে, 22,000 সৈন্য বেগ্গুন উগ্গা হুসাইনর তলোয়ারর মাথাত উডি যাইবো। ঠেকাও, ঠেকাও। এভাবে যেত্তে ঠেকাইবো ঠেকাইবো গরের, উজর গইজ্জে, এই উজরর ভিতর দি সাইয়েদনা আব্বাস বিন আকিল বলে তিরমির হাইয়েরে, ফোরাতর ফানির ফাশে যাইয়েরে, ঘোড়ার ফিডির উত্তুন নাইম্মি, ফইল্যা ফানি রুফ অই গেইয়ে দে, সিল্লু গলাই দিয়েরে এভাবে ফানি গাল ফইয্যন্ত আইন্নি। আগে নিজে হাইবার লাই। ইমানদার হত হায়া শরম আলা দেইক্কো। হায়রে, আঁই তো ওয়াদা দিয়ে দি আলী আসগররে ফানি হাবাইয়ুম। কিন্তু আঁই তো ফানি হাই ফেলাইলি। আঁই ফানি হাওয়ানোর ফরে আলী আসগর যদি শহীদ অই গিয়ে দে অয়, আঁই আলী আসগররে যদি ফানি হাবাই ন ফারি দে অয়, হালিয়া কিয়ামতর মাঠত সোনার মদিনার নবীর চেহারা কেনে দেহাইয়ুম? আঁই তো ফানি হাবাইয়ুম ওয়াদা গরি আইস্যি, আঁই তো ফানি হাইবার লাই ন আই। এদ্দুর রুফ আলাই গরের দে, আতত্তুন ফানি ফেলাই দিয়ে সাইয়েদনা আব্বাস বিন আকিলে মশক ভরি ফানি লইয়েরে আবার ঘোড়ার ফিডিত উঠি, ঘোড়ারে চালাইতে আইস্তে আইস্তে চারি মিক্কাত্তুন তীর নিক্ষেপ গরের। আতিক্কা এক পর্যায়ে যে আতত ফানি আছিল, আতিয়ান বেরে ঠাস গরি হোম মাইজ্জর, মশক ফরি যেত্তে ডান হাতে ধরি ফেলাইয়ে, ডান হাতিয়ান বেরে যেত্তে হোম মাইজ্জে, মশক ফরি যেত্তে গালে হোঁয়ারাই ধরি ফেলাইয়ে, গালে হোঁয়ারাই যেত্তে ধরিয়েরে ঘোড়া চালাই যার গই, কেন মর্দ মুজাহিদ, ফিডির মাঝর উদ্দি এন উগ্গা হোম মাইজ্জে দে, এক্কো হোবে দু টুকরো অইয়েরে জমিনত ফরি গেইয়ে, ফানিও ফরি গেইয়ে। আওয়াজ দি হঅদ্দে, এই মুহূর্ত, ও হুসাইন, সামর মিক্কা আইয়ো না। আঁই তো ফানি 20-30 হাতর লাই বুলিয়েরে হযরতে ইমামে আলী আসগরর হাছে আনি ন ফাইল্লাম। অ ভাইজান, অনে এইয়ত্তুন ফানি তুলি হঅ না। আঁই শহীদ অইবার আগে চোখ দুনুয়া ফাগাইয়েরে চাইতাম আলী আসগরে ফানি হাইয়ে না। বড় গরি হঅ সুবহানাল্লাহ। ইমামে হুসাইনে বুকর ভুতর ফুতুর লইয়েরে, এভাবে বুকর ভুতর ফুতুর লইয়ে, আর এক হাতত তলোয়ার আছে, দিয়ে দুঁর ফানির ঢাকে। এই মুহূর্তে ফানির মশক লইয়েরে আস্তে গরি ফুতুরে হাবাইবো, ইয়ান জানিত ফাইজ্জে দে হারমালা বিন শীশ, কমবখত মলউন, তে গইজ্জে কি, এন উগ্গা তীর নিক্ষেপ গরি দিয়ে দে। এক্কো তীরে ইমামে হুসাইনর বেটা আলী আসগরর এডদি তীর গলইয়েরে এডদি বাইর অই গেইয়ে। এক্কো তীরে বাফর হোলর মইধ্যে ইমামে হুসাইনর বেটা আলী আসগর বলে শহীদ অই গেইয়ে। অর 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 রক্ত ফরের। তলদি আত হোঁশ বানাই দি, রক্ত, গরম গরম রক্ত বিয়াগ্গিন আতত লইয়েরে বেড়ায় হাঁদি উঠে ইমামে হুসাইনে, আল্লাহ, তুই আঁত্তুন যে ফরীক্ষা লঅ, এ ফরীক্ষা আর হনো নবীত্তুন লইয়স না তুই, কিনি হঅ না। আল্লাহ, তুই দেখো ডানো দিয়ো শহীদর লাশ, আঁর বামো দিয়ো শহীদর লাশ, আঁর সাম্মো দিয়ো শহীদর লাশ, আঁর ফিছে দিয়ো শহীদর লাশ। আল্লাহ রে, তুই দেখো দে আঁর বুকর ভুতর 6 মাসর দুধর বাচ্চা আলী আসগরর শহীদর লাশ। আল্লাহ, তারা এজিদি অলে 6 মাসর দুধর বাচ্চারে অত ন শরমাইলো। এই ফোয়ায় তো তারার বিরুদ্ধে হনো যুদ্ধ গরিত ফাইত্তো ন। 6 মাসর দুধর বাচ্চা মানি নবীর ডইল্যা। নবী অল যেন গুনা ন গরে, 6 মাসর দুধর বাচ্চায় গুনা ন গরে। মাসুমে কারবালা। আজিয়া আঁর ফুতরে কি আচরণ গইজ্জে, আঁর ফুতর লয় কি বেয়াদবি গইজ্জে, অ খোদা, তুই বিয়াগ্গিন আরশত থাই দেখর, আঁই তোরে সাক্ষী রাখি দে আল্লাহ, আঁই আঁর ফুতর গরম গরম তাজা রক্ত তোরে সাক্ষী রাখির হই উঅর মিক্কা মেলা দিয়েরে হদ্দে, আল্লাহুম্মা ইন্নী উশহিদুকা আলা হাউলাইল কওম। এই জাতিয়ে, এই কওমি অলে আঁর হইলজার টুরা বাছারর কি জুলুম গইজ্জে? আল্লাহ, তুই এক্কানা সাক্ষী থাক, আঁই তোরে সাক্ষী গরির, রক্ত বিয়াগ্গিন দেখাইর আঁই। আল্লাহ, আঁই তোত্তুন এই রক্তর বদলা তোয়াইতাম ন। আঁই তোত্তুন এই রক্তর বদলা বেহেস্ত তোয়াইতাম ন। আল্লাহ, এই আঁর ফুতর রক্তর বদলা তোত্তুন আঁই হনো কিছু চাইতাম ন। খোদা রে, খোদা, হালিয়া কিয়ামতর ময়দান কায়েম অইলে মিজ্জে দোকানর মানুষ অল বই বইয়েরে 10 দিন যাবত শহীদে কারবালার মাহফিল গইজ্জে দে, তারা যেদ্দুগুনে দুই ফোঁটা চোগুর ফানি ফেলাইয়ে, বিয়াগ্গুন বই বইয়েরে, আল্লাহ, এন বিয়াগ্গুনরে আঁর হইলজার টুরা ফুত আলী আসগরর এক ফোঁটা রক্তর বদৌলতে হাজার হাজার সুন্নি মুসলমান তুই জান্নাতবাসী গরিবি নি কও, বড় গরি কও, সুবহানাল্লাহ। আল্লাহ, এ আঁর আওলাদর এই রক্তর বদলাত, এক ফোঁটা রক্তর বদলাত হাজার হাজার আশেকে রসুল, আওলাদে রসুলর মুহিব্বিন অল, যারা তারা আওলাদে রসুলরে ভালাবাসি, 10 দিন যাবত আজিয়া মাহফিলর ব্যবস্থা গরি, তারারে স্মরণ গরের। ও খোদা, এই মুহিব্বিন অল তুই ফার গরাবি না কও। ইমাম হুসাইনে আলী আসগরর লাশ বুকুত লইয়েরে উম্মতল্লাই কাঁদের দে, এন হুসাইন, বড় গরি কও, সুবহানাল্লাহ। আজ এই হুসাইনর বিরুদ্ধে সমালোচনা গরইন্না আছে না নাই? কে কে হদ্দে, ইসলামী চিন্তাবোধ অলে, ইমাম হুসাইন ক্ষমতার লোভে ময়দানে কারবালাত গেইয়ে দে। এডিল্লা হইয়ে না? ইনর জাগা হডে কও? জাহান্নাম না? এ জাহান্নামি অলর বিয়া গরন জায়েজ অইবো না? এ জাহান্নামিরে মাইয়াফুয়া দঅন জায়েজ অইবো না? আনন না জায়েজ অইবো না? তে তলে তলে গরি ফেলা দে, ইত্তেম। সালাতুন ইয়া। আজিয়া পহেলা মুহররম তো, আজিয়া মুহররম শুরু গইজ্জি। শাহাদাতে হুসাইনত ফইজ্জুম ইনশাআল্লাহ। সালাতুন ইয়া। আইয়ুন কি হইতাম চাইলাম, ইমামে হুসাইনে হইলজার টুরা ফুতরে বুকুত লই যাইয়েরে ডাক দি হদ্দে, বিবি রুবাব, বিবি শেহেরবানু, আইয়ো, আঁর আলী আসগররে তুঁই বুকুত লও, আঁর আলী আসগররে কোলত লও, আলী আসগরে তোঁয়ারারে আর ফানিল্লাই জ্বালাইতো ন, আলী আসগরে তোঁয়ারারে আর দুধল্লাইও জ্বালাইতো ন। আলী আসগর চিরশান্ত অই গেইয়ে, আলী আসগর ঘুম গেইয়ে, ও বিবি, আলী আসগরে তোঁয়ারারে আর জ্বালাইতো ন। ওরে, আঁর আলী আসগরে এই ঘুম হনকিয়ে ভাঙ্গিতো ফাইত্তো ন। হালিয়া কিয়ামতর মাঠত ইসরাফিলে ফুঁ দিলে কবরবাসী বিয়াগ্গুন কবরত্তুন উডি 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 আইবো, যারে যেডিল্লা শোয়াই দিয়ে। কিন্তু আঁর আলী আসগর, আলী আকবর উডি আইস্তো ন, যতক্ষণ সোনার মদিনার রসুল নানাজান যাইয়েরে তারারে মাথার উঅরদি আত বোলাই ন দে। আঁর আলী আসগররে কোলত লও, আঁর আলী আসগররে তুঁই কোলত লও। এই শাহাদতর লাশ ইবা, শহীদর লাশ ইবা কোলত লই বিবি অল কাঁদের দে, মাইয়াফুয়া অলে, ও আল্লাহ রে আল্লাহ, আঁরার হানা নাই দো, ফিনা নাই দো, এতক্কান ফেরেশানির ভিতরে আল্লাহ আঁরা বাঁচি আছিলাম দে, ইমামে হুসাইন আলী আসগরর উগ্গা ফেক্কার গরি আঁশি দিলি আঁরার হইলজা ঠান্ডা অইতো। আল্লাহ, কারবালার ময়দানত তাম্বু তো হারি লই গেইয়ে গই, আল্লাহ বিয়াগ্গিন হারি লই গেইয়ুস। আল্লাহ রে, ইমাম আলী আসগরর আঁশি উক্কানে হারি লই গেলি হস না। মাইয়াফুয়া অল কাঁদের দে আলী আসগরল্লাই। আহা, এন টাইমর মইধ্যে ইমামে আলী আকবর, ইবা 18 বছরর নওজোয়ান, ইবা ডাক দি হদ্দে, আব্বাজান, আলী আসগরর রক্ত আঁরে ফঅল বানাই ফেলাইয়ে। ও হইলজার টুরা বাবলে, আঁরে এক্কেনা আজাই ফারাই ঘোড়ার ফিডর উঅর চরাই দঅ না। আঁই ময়দানত যাইয়েরে সাইয়েদনা আলী আসগরর বদলা লইয়ুম। বড় গরি কও সুবহানাল্লাহ। ইমামে আলী আকবররে ইমামে হুসাইনে বেড়াই ধরি কাঁদি কাঁদি হদ্দে, ফুত রে ফুত, ফজর লঅন ছাড়া গেইয়্যে একজন একজন গরি। হনকিয়ারে এজিদি অলে ফেরত ন দে। বেগ্গুন তো শহীদ অই গেইয়্যে। অ ফুত, তোঁয়ারে কেনগরি ময়দানত ফাটাইয়ুম হঅ না। তোঁয়ারে সাম্মদি দেইলে রসুল দেক্কি ভাল লাগে, ফিছদি দেইলে রসুল দেক্কি ভাল লাগে। অ ফুত, তুই আঁর নুরুন নবীরে হাড়ি ছিঁড়ি দুনিয়াত আইস্যো দে। তুই একজন ফুরাফুরি আঁর নবীর সুরত শেকেল লইয়েরে আইস্যো দে। আঁই অ ফুত তোঁয়ারে দেখি দে, বারংবার সাম্মদি ফিছদি চাই চাই দে, নবী দেক্কি ভাল লাগে দে, বড় গরি হঅ সুবহানাল্লাহ। অ ফুত, আঁই তোঁয়ারে কেনগরি ময়দানত দিয়ুম হঅ। আব্বাজান, আব্বাজান, অনে চিন্তা ন গইজ্জন। নবীর সুরত দুনিয়াত্তুন মিটি যাইলেও ইসলাম কিয়ামত পর্যন্ত জিন্দা থাকিবো। اسلام زندہ ہوتا ہے ہر کربلا کے بعد۔ অনে আঁরারে দেরি ন গইজ্জন, আবার তাড়াতাড়ি গরি উডর ফিডর উস্সা, ঘোড়ার ফিডর উস্সা চড়াই দঅন। এন হইয়েরে ইমামে আলী আকবররে সুন্দর গরি সাজাই ফারাই দিলো। বেগ্গিন সাজাই ফারাই দিয়েরে ঘোড়ার ফিডর চড়াই দি, যেত্তে ময়দানত যারগই ইমাম আলী আকবর রাদিয়াল্লাহু তাআলা আনহু, ইমাম হোসাইন চাই রইয়্যে, দুনো চোগর ফানি ফরের, মাইয়াফুয়া চাই রইয়্যে, এইবে যারগই দি ইমাম আলী আকবর মাডত যাই মাত্র ডাক দিয়ে, এজিদি অল আইস্যে, এহন আবি যুদ্ধ গরিবাল্লা আঁর লই, আঁই এহন হইতারুম না, এতন পর্যন্ত তোরা যুদ্ধ গইজ্জস দে, তারার ফরিচয় ফাইয়্যুম না ন ফাইয়্যুম, হইন ফাইয়্যুম, আঁর ফরিচয় লঅ, আঁই এহন তোরারে এক্কিনি ফরিচয় দি, বড় গরি হঅ সুবহানাল্লাহ। أنا علي بن حسين بن علي، نحن أهل البيت أولى بالنبي. أنا علي بن حسين بن علي. আঁই আলী আকবর ইবনে হোসাইন, হোসাইন ইবনে আলী। তে হুজুরে শেরর ভিতরে হদ্দে, أنا علي بن حسين، حسين بن علي، نحن أهل البيت أولى بالنبي. আঁরা বেগ্গুন আহলে বাইতর সদস্য। আর নবীর হাছে আঁরাত্তুন আর হনো কেউ বেশি প্রিয় নাই। নবীর হাছে আঁরাত্তুন আর বেশি হাছর কেউ নাই। আঁরা নবীর লাই বেশি হাছর। বড় গরি হঅ সুবহানাল্লাহ। এ হতা হঅনর ওয়ারে ওয়ারে ময়দানত এজিদি অলে ঘাবড়াই গিয়ে গই দে আল্লাহ। ফজর লঅন যেদ্দুন ফলোয়ান দেক্কি, এই ফলোয়ানর মোকাবেলা তো কেউ নাই। ইবা তো ন দেখি, ইবার লই যুদ্ধ গরিবো দে হনে, এই সুঠামদেহি, কেন সুন্দর এক্কান শরীর, ইবার লই যুদ্ধ হনে গরিবো দে? এন হই ফেলে এজিদি সৈন্য যেত্তে ফিছে গিয়ে গই, তাড়াতাড়ি ডিক্লারেশন দের দে উবাইদুল্লাহ বিন জিয়াদে, এজিদি অল, তোরা কেউ ফিছে ন যা, সামনে মিক্কা আগ্গো, যে ব্যক্তি আলী আকবররে শহীদ গরিত ফারিবো, ইবারে আঁরা বরাবর কুফার গভর্নরি সূর্য অস্ত যাইবার আগে আগে লেখি ফড়ি দি ফেলাইয়ুম, বড় গরি হঅ, নাউজুবিল্লাহ। ইয়া, ক্ষমতার লোভ এজিদি অলত্তু আছে দে না হোসাইনত্তু আছে দে? এইসব। কুফার গভর্নরি দি ফেলাইয়ুম, কিসা আলিয়া ইবার লই যুদ্ধ হনে গরিবা গরো। এন হইতে হারমালা বিন শীশ, যে কমবখত তীর মারিয়েনে হুসাইনরে আলী আসগররে শহীদ গইজ্জে। হারমালা বিন শীশ, তারেক বিন শীশ, তারা শীশর গুষ্টি। তারা বাপ পুত চাইরজন বড় তীরন্দাজ আছিল। তারা চাইরজন হদ্দে, কেয়াই তোঁয়ারা ময়দানত ন যাইয়ো, শুধু আঁরা যাইয়ুম দে ময়দানত। আঁরা যাইয়েরে এহন এহন এই মুহূর্তে আলী আকবররে শহীদ গরি দিয়েরে আঁরা কুফার গভর্নরি লই ফেলাইয়ুম। বড় গরি হঅ নাউজুবিল্লাহ। চাইরজন যাইয়েরে সৈয়দনা আলী আকবররে ঘিরি ফেলাই দি, চাইরজন চাইরদি ঘিরি ফেলাইলো। তহন আলী আকবর রাদিয়াল্লাহু তাআলা আনহু আতত তলোয়ার আছে, লেগাম চাই, ঘোড়ার লেগাম চাই শক্ত গরি ধরিয়েরে, বাপ চাইরজনরে চাইরগো কোব মাইজ্জে দে তলোয়ার দিয়েরে, চাইর কোবে চাইরজনরে দুনিয়াত্তুন বিদায় গরি দিয়ে দে। ইমামে আলী আকবরত্তে ফাঁস তলোয়ার গরন ন ফরে, বড় গরি হঅ সুবহানাল্লাহ। আতর মইধ্যে কেন প্রেশার আছিল, কেন ক্ষমতা আছিল, চাইরগো তলোয়ার মারি বাপ পুত চাইরজনরে দুনিয়াত বিছাই ফেলাইয়ে দে, ফাঁস তলোয়ার গরন ন ফরে। এভাবে যুদ্ধ গইজ্জিল। চাইরজন যেত্তে কতল অই গিয়ে, সাম্মর মিক্কা আইয়্যা শুরু গইল্যো। এজিদি সৈন্য অল আইয়ের, ইমাম আলী আকবরে তুমুল যুদ্ধ শুরু গরি দিয়ে দে। যুদ্ধ গইত্যে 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 এক পর্যায়ে লেখের দে, ওরে 250-র মতো এজিদি সৈন্যরে কতল গরি ফেলাইয়ে দে ইমাম আলী আকবরে। ওরে ফিছদি তীর হাইলো, সিনাদি একটা তীর ন হায়, সিনাদি উগ্গো তীর ঢুকাই ন ফারে। কেন মর্দে মুজাহিদ আছিল, বড় গরি হঅ সুবহানাল্লাহ। ঘোড়ারে ফিরে হুম গরি বলে ময়দান ফাতল অইয়ে কিছুক্ষণর লাই। ফিছে উঠে এজিদিও ঘোড়ারে ফিরাইয়েরে দিয়ে দৌড় বাফর কাছে, أدركني يا أبت الحسين। ও কইল্যার টুরা বাফ ইমামে হুসাইন, আইয়ো, আইয়ো, এন হইয়েরে সাম্মর মিক্কা আগুয়াইয়ে, যাইয়েরে আস্তে গরি ঘোড়ার ফিঠিরত্তুন নাইম্মি। নামি মাত্তর ইমামে আলী আকবর সর্বপ্রথম ইমামে হুসাইনর কদমত ফরি চুমা খা শুরু গইজ্যে। হায়রে, মা বাফত্তুন দোয়া কেনগরি লন ফরে, সৈয়দনা আলী আকবরে ময়দানে কারবালার শিক্ষা দিয়ে। ঘোড়ার ফিঠিরত্তুন নামিয়েরে আগে উঁচু গরি কইল্যার টুরা বাফ ইমামে হুসাইনর কদমত চুমা খাইলো, বড় গরি হঅ সুবহানাল্লাহ। কদমত চুমা হন, শিরিকর ফতোয়া দের না ন দের? ইন বেগ্গুন এজিদি অলরি, ইন বেগ্গুন হন? এজিদি অল। হুসাইনি অলে কদমত চুম দে, পীর মুর্শিদরে, মা বাফরে, অলি আল্লাহরে কদমত চুম দে। উস্তাদরে। কদমত চুমা খাইয়েরে, আব্বা ফানি দও, ফানি দও, ফানি ঠেকাইয়ে। অনর আলী আকবর ফানি ফাইলে, 22,000 সৈন্য বেগ্গুন তলোয়ার লই ফেলাইয়ুম। ফুতরে বেড়াই দিয়েরে হু গরি হাঁদের, হদে ফুত, ফানির লাই আলী আসগর গেল গই, বেগ্গুন শহীদ অই গেল গই, ফানি হড়ে ফাইয়ুম। ফুল্লা ফুত, ময়দানত্তুন যে তাইস্যু ফানির লাই। অ ফুত, ফানি ছাড়া বিকল্প এক্কান আত্তা নিয়ামত আছে। অ ফুত, তুঁই হাইবা বুলি হইলে আঁই এহন দিয়ুম। ইয়ান অইয়ে দে, আঁর নানাজান রসুলে আঁই হুসাইন এত সুন্দর চেহারা আছিল নি, আঁই হুসাইনরে এত অন্যায় গইত্তো দে আঁর নানা, আঁর নানা আতিক্কা জিব্বা শরীফ ইবা নেলাইয়েরে, নবুয়তর জবান উবুত্তুন দিয়েরে, নানাজানে চুষি চুষি, চুষি চুষি হাইতো, বড় গরি হঅ সুবহানাল্লাহ। যে রসুলে হুসাইনর জিব্বারে চুষিল, ইবা তবররুক অই গেইয়ে অ ফুত, ইবা আর হুসাইনর জিব্বা নাই, ইবা তবররুক। অ ফুত, তুঁই কিনা গরো, নবীয়ে চুইয়ে দে জিব্বা তোঁয়ার গালর ভুতর দি, বড় গরি হঅ সুবহানাল্লাহ। আহা, ফানির লাই ফাগল অই গেইয়ে দে, ফানির লাই ফাগল অই গেইয়ে দে। আ গরি যেত্তে গালর ভুতর জিব্বা শরীফ দি, গুরা ফোয়ায় মার দুধর বাট ফাইলে দিলে বাস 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 চুই ফেলায়। এডিল্যা চুষা শুরু গইল্যো ইমামে হুসাইনর জিব্বা শরীফ আলী আকবরে। চুষিয়ানর ফরে হদে আব্বা, হইলজা ঠান্ডা অইয়ে আটানা, আর আটানা ঠান্ডা গইজ্যুম দে রসুলর আতর ফানি হাইয়েরে, অনে আঁরে ময়দানত তুলি দিয়ো আবার। বড় গরি হঅ সুবহানাল্লাহ। যারগই, আবার যারগই ময়দানত, ময়দানত যাইয়েরে যেত্তে তুমুল যুদ্ধ গরের, এক পর্যায়ে তীর হাইতে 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 এই যুদ্ধর ভিতরে ফিছদি বলে সৈয়দনা হুসাইনর বেটা আলী আকবরত্তে বরাবর 91 তীর ঢুকি গেইয়ে। ফিছদি হউয়া তীর ঢুকি, সাম্মদি ন উগ্গো, কেন মর্দে মুজাহিদ, ফিছদি। শরীর জালি জালি অই গেইয়ে, রক্ত বেয়াক্কিন জমিনত ফরি গেইয়ে। হায়রে, আর ফরন অইয়ে। এলা, আতিক্কা ঘোড়ারে ফিছে ফিরে হদে, ঘোড়া চল। আঁর বাফর হোলত যাইয়েরে এলা রসুলর আতর ফানি হাইয়ুম। এন হইয়েরে যেত্তে দুঁরি আইস্যে। বাফ সাম্মদি ফুত। হদ্দুর মাঝামাঝির ভিতরে ফিছত্তুন এক কমবখত মলউনে তলোয়ার মারি দিয়ে দে গর্দন শরীফত। ঠাস গরি আলী আকবরর সর মুবারকরে ধরত্তুন জুদা গরি ফেলাইয়ে। আহা, ঘোড়ার ফিঠিরত্তুন ফরি গেইয়ে। ইমাম হুসাইন দুনো চোগর ফানি ছারি ফুতর লাশ, আলী আকবরর লাশরে এক ডদি রাখি দিয়ে, সর মোবারকরে আরেক ডদি রাখি দিয়ে। তারফরও ইমানর উঅরে অটল রই গিয়ে দে। চোগর সামনে এতগুন মুহিব্বিন অল শহীদ অইয়ে দে, আওলাদ অল শহীদ অইয়ে দে। আজি ফইজ্জন্ত হুসাইন ইমানর উঅরে অটল। ইমান হারে হয়, ইয়ানর শিক্ষা কিয়ামত পর্যন্ত লাই ময়দানে কারবালাত দি গেইয়ে দে ইবা ইমামে হুসাইন রাদিয়াল্লাহু তাআলা আনহু। আঁরা তেনে ধমকি দিলে লড়ি যাইগি। মারি ফেলাইবো, কাডি ফেলাইবো, লড়ি যাইগি। আইয়ো, সৈয়দনা আলী আকবর শহীদ অই গেল। আল্লাহ, আল্লাহ, আর কেউ নাই। খাতুনে জান্নাতর বাগানত উগ্গা মাত্র বেরাইম্মা ফোয়া আছে। ইবার নাম অইলদে হযরতে সৈয়দনা জয়নুল আবেদিন। এর নাম কি কইলাম? সৈয়দনা জয়নুল আবেদিন রাদিয়াল্লাহু তাআলা আনহু। ইবা কয় দে, আব্বা, আঁর ভাই অল বেগ্গুন গেলগই, অনে শহীদ অইবেন, আঁরে কার কাছে রাখি যাইতে লাইগ্গো? আঁরে এক্কানা ময়দানত আজাই ফারাই দিও। আব্বাজান, আঁইও শাহাদতর ফানি ফান গইজ্জুম। হইলজার টুরা ফুড়লে যেগুনর শাহাদত আল্লায় কবুল গইজ্জে, ইন বেগ্গুনরে আঁই ময়দানত দি ফেলাই। অ ফুত, আঁই তোঁয়ারে ময়দানত দিতাম ন কিয়া? আঁই তুঁই আলী আসগররে রাখি যাইয়ুম নে, তোঁয়ার মাধ্যমে কিয়ামত পর্যন্ত আওলাদে রসুলর সিলসিলা জারি থাইবাল্লাই। অ ফুত, আঁই তোঁয়ারে ময়দানত ফাটাইতাম ন। তুঁই আঁর লই আইয়ো, তুঁই আঁর সিনায় সিনায় বাজো। আঁই তোঁয়ারে, আঁই আজিয়া তরিকতর খেলাফত। অ ফুত, আঁই তোঁয়ারে দিয়েরে, আঁই তোঁয়ারে, তোঁয়ার কলবর ইয়ানরে, আঁই আজিয়া তোঁয়ার কলবর ভিতরে বেলায়েতর ঢাল দিয়েরে, তোঁয়ার কলবর ভিতরে আঁই নূর দিয়েরে, অ ফুত, তরিকতর বেগ্গিন সবক তোঁয়ারে দিয়েরে সিনায় সিনায় আঁই আজির অই যাইরগই। আঁই কিছুক্ষণ পরে ময়দানে কারবালার শহীদ অইয়ুম। হইলজার টুরা ফুড়লে তুঁই কি গরো? আঁর সিনায় সিনায় বাজো। তোঁয়ারে আঁই ফয়েজ ইয়াফতা গরি দি। বড় গরি কও সুবহানাল্লাহ। সিলসিলায়ে কাদেরিয়া আলিয়ার শাজারা ইমাম জয়নুল আবেদিন আছে না নাই? আছে। শাজারা ফরিবাত, গাউসিয়া শরীফত, গেয়ারবি শরীফত ফরো না ন ফরো? এই ময়দানে কারবালা আঁর তরিকতর সবক সৈয়দনা হুসাইনে হযরতে ইমাম জয়নুল আবেদিনর সিনার মাঝে দিয়ে দে, এন তরিকা ইবা। বড় গরি কও সুবহানাল্লাহ। অ ফুত, তোঁয়ারে আঁই দোয়া গইজ্জি। যে হনো উপায়ে তুঁই মদিনা শরীফ ফোঁছিবা। তুঁই ফোঁছিত ফারিবা, আঁই তোঁয়ারে দোয়া গইজ্জি। তুঁই এখন মদিনা শরীফ যদি যাইত ফারো, যাইয়েরে উজু কালাম বানাইয়েরে, নানাজান রসুলর রওজা শরীফর ভিতরে গলাইয়েরে, গিলাফ শরীফর ভিতরে কল্লা গলাই দিয়েরে, অ ফুত, তুঁই আঁর নানাজানরে ফুরা কারবালার ঘটনা হই দিয়ো। বড় গরি কও সুবহানাল্লাহ। গিলাফ শরীফত কল্লা গলাই দঅন, গিলাফ শরীফত চুমা দঅন, ইন বেগ্গিন আওলাদে রসুল অলর সুন্নত। আর নইলে এনে তিয়া হই ন ফাইত্তো না, এনগরি কে হঅর? অ ফুত, রওজা শরীফর ভিতরে ঢুকিয়েরে, গিলাফ শরীফর ভিতরে সর মোবারক ঢুকাই দিয়েরে, তুঁই বেগ্গিন নানাজানরে কারবালার আগাগোড়া ঘটনা হই দিয়ো রে, অ ফুত। বড় গরি কও সুবহানাল্লাহ। এন হইয়েরে ইমাম হুসাইনর বেটা জয়নুল আবেদিনরে মাইয়াফোয়া অলরে ডাকি গছাই দিল, মাইয়াফোয়াল, তোঁয়ারার বুকর ভিতরে আঁর জয়নুল আবেদিনরে রাইক্কো, তোঁয়ারা ইবারে শহীদ গইত্তো চাইলে, ইবার শরীলর উদ্দি মাইয়াফোয়া বেগ্গুন ফইজ্জো, হইবা দে তোঁয়ারা আঁরারে শহীদ গরি দঅ, তইয়েরে জয়নুল আবেদিনরে শহীদ গরিত ফারিবা দে, এডিল্লা গরি তোঁয়ারা বুকর ভিতর ফারা দিয়েরে বহু হষ্ট ফাইবা, বহু হষ্টর ফরে তোঁয়ারা মদিনা শরীফ ফোঁছিবা। আঁই হুসাইনে দোয়া গরি যাইর। বড় গরি কও সুবহানাল্লাহ। এন হইয়েরে জয়নুল আবেদিনরে সিনাত্তুন বিদা গরি দিল। এলা হদ্দে, বইন, আইয়ো না জয়নব, ফজর লত বেগ্গুনরে আঁইও তুঁই সাজাই ফারাই দি, সাজাই ফারাই দি। এহন আঁই কারবালার মাঠত যাইয়ুম দে, অ বইন, আঁরে হনে সাজাই দিবো হঅ না। এন হইতে আতিক্কা হাঁদি উডি হদ্দে, ভাইরে ভাই, মা ফাতেমার বাডত্তুন অনেও দুধ হাইয়ো, আঁইও দুধ হাই, যে বাডরে অনে ছুঁইয়ো, আঁইও এই বাডরে ছুঁইলাম। অ হইলজার টুরা ভাইরে, অনরে আর হনে সাজাই দন ফইত্তো ন, আঁই জয়নবে একজনে সাজাই ফেলাইয়ুম দে। বড় গরি কও সুবহানাল্লাহ। এন হইয়েরে আর দের ন গরে, আঁর রসুল পাকর উগ্গা ফাগড়ি শরীফ আছিল বলে, ইবা সৈয়দনা ইমাম হুসাইনর মাথার মধ্যে বাঁধি দিয়ে। ইমাম হুসাইন, সৈয়দনা ইমাম হাসানর এক্কান বেল আছিল, বেল্লান বলে হুসাইনর হোঁরর মধ্যে বাঁধি দিয়ে। ওরে মা। মৌলা আলী শেরে খোদার আতত এক্কান তলোয়ার আছিল দে, যে তলোয়ারর নাম অইয়্যে দে জুলফিকার। এই জুলফিকার তলোয়ার ইয়ান ইমামে হুসাইনর আতত তুলি দিয়ে। বড় গরি হঅ সুবহানাল্লাহ। شاہ مردہ شیر وجداں قوت پروردگار، لا فتح إلا علي سيف إلا ذوالفقار، صلاة يا ইমাম হুসাইন এবার জুলজুল ঘোড়ার ফিডের উঅরে উইট্যে, জুলজুল ঘোড়ার ফিডের উঅরে উডিয়েরে, ঘোড়ার ফিডের উঅরে বইয়েরে, মাইয়াফুয়া অলর মিক্কা চাইয়েরে ডাক দি হদ্দে, বইন, আঁই তো কারবালার মাঠত যাইরগই, শেষবারর মতো আঁই আর হনো ফিরি আইস্তাম ন ফাল্লা। তবে তোঁয়ারারে আঁই হয়েক্কান ওসিয়ত গইজ্জুম বইন, এই আঁর ওসিয়ত্তিন তোঁয়ারা ফালন গইজ্জো। বড় গরি হঅ সুবহানাল্লাহ। এক্কান অইয়্যে দে বইল্যে বইন, যত বড় মুসিবত আইবো না কেন, ও বইন, তোঁয়ারা মাথাত্তুন ফর্দা ফেলাই ন দিয়ো, মাথার হঅর ফেলাই ন দিয়ো বইল্যে। তোঁয়ারা যদি আজিয়া মাথার হঅর ফেলাই দঅ মুসিবতর টাইমত, কিয়ামত ফইজ্জন্ত আঁর নানাজানর উম্মতর মাইয়াফুয়া অলে মাথার হঅর ফেলাই দিয়ে দে তুঁই জয়নবর সুন্নত বুলি হইবো। মাথার হঅররে, ফর্দারে কি ইজ্জত গইজ্জে। আইজকাইল্লা আঁরার মাইয়াফুয়া অলে ঘরর ভুতর রান্না গরেদ্দে মাথাত আরাম হঅর নাই। এতল্লা হানা ফিনে ইন ফোয়া দঅ নয়। যত তেল দিবো, মসল্লা দিবো, মোটেও ফোয়া ন। রুদ্দা মাথা রাঁধিলে ফোয়া দঅ না। আঁরার মা অলে তরকারি দিতে বেশ সমত হঅর এক্কানা ফিক্কা গেলে ইক্কা টানি দিয়ে। ইয়েন আতে গাঁড়ি দিয়ে দে ফোয়া দঅ গিয়ে, ঠিক না বেঠিক? ইয়েন সারে সারে তেল দে ফোয়া ন দে, গুড়া মাথা উইদ্দে। মাথা উইদ্দে ন বইজ্জো বইন, মাথার হঅর ফেলাই ন দিয়ো, বেফর্দা ন অইয়ো। বড় গরি হঅ সুবহানাল্লাহ। 2 নম্বর অইয়্যে দে, ও বইন, তোঁয়ারা সবর গরিবা, ধৈর্য ধারণ গরিবা। বইল্যে, আঁর হইল্যার টুরা সকিনারে তোঁয়ারা ন কাঁদাইবা। ও বইন, সকিনারে তোঁয়ারা ন কাঁদাইবা। আঁই যদি ঘোড়ার ফিডের উঅরত্তুন ময়দানে কারবালাত ফরি যাই, আঁর সকিনার কাঁদন আঁরে ন হুনাইবা। ময়দানে কারবালাত আঁই ফরি গেলে, সকিনা কাঁদিলে, আঁই সকিনার কাঁদন শুনিলে, ও বইন, বেশি হষ্ট ফাইয়্যুম। ও জয়নব, তোঁয়ার বুকর ভুতর আঁর সকিনারে বেড়াই বেড়াই রাখিবা। বড় গরি হঅ সুবহানাল্লাহ। 1.5 বছরর মাইয়াফুয়া সকিনা। সেদিন ইমাম হুসাইনর বেটি। মাইয়াফুয়া অলরে কেনগরি ভালাবাসিতো বাফে, এই শিক্ষা ময়দানে কারবালাত ইমাম হুসাইনে দি গিয়ে। সালাতুন ইয়া। এবার যারগই ময়দানে কারবালাত, ইবা হন যাদ্দে? শাহেনশাহে কারবালা, কারবালার ধুলা যারগই দে ইবা, যারগই ময়দানে কারবালাত যাই যেত্তে ডাক দি, এজিদি অল আবি হন আই, হন আবি আই রে, ওরে খাতুনে জন্নতর বাগানর ফুল তো বিয়াগ্গুন তোরা ওয়াইরানা বিরানা গরি দিয়স, আর নাই। শেষ প্রান্তে আঁই উগ্গা হুসাইন আছি দে, আঁর লই হনে যুদ্ধ গরিবি আয়, বড় গরি হঅ সুবহানাল্লাহ। চারি মিক্কাত্তুন ডিক্লারেশন দিলো, এজিদি সৈন্য বিয়াগ্গুন ফিছে যারগই দে, ডরাদ্দে, কেনগরি যুদ্ধ গইজ্জুম হুসাইনর লই। এতক্ষণ ফইজ্জন্ত যুদ্ধ গইত্তে হয়রান হয়রান অই গেলাম, হতগুন মারা গেল। এ হুসাইনরে যিয়েন ফজর ডরাইলাম, এ হুসাইন তো ময়দানত আই গিয়ে, ইবার লই যুদ্ধ গরিবি দে ইতে হন পলোয়ান? বড় গরি হঅ সুবহানাল্লাহ। উবাইদুল্লাহ বিন জিয়াদে ডিক্লারেশন দিল, ওরে তোঁয়ারারে হইদ্দি, ইমাম হুসাইনর সর মোবারককে টুকরা গরি তাইল্লে, আজিয়া কুফার গভর্নরে সূর্য অস্ত যাইবার আগে আগে লেখি ফরি দি ফেলাইয়ুম। বড় গরি হঅ, নাউজুবিল্লাহ। সাদি সামন মিক্কা গই, ইমাম হুসাইনর লই যুদ্ধ শুরু অইয়্যে। যুদ্ধ গইত্তে গইত্তে ইমাম হুসাইন এক পর্যায়ে 300-র মতো এজিদি সৈন্যরে জাহান্নামর ফানি খাবাই দিয়ে দে। এডিল্লে ইতিহাসে হঅর, বড় গরি হঅ সুবহানাল্লাহ। কারবালার বউত কিতাব আছে, গুরো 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 বউত কিতাব। বেগ্গুন চাই ন ফাইল্লে দুই চাইর ফাঁচ্চো হনো রকমে চাই। হুম গরি বলে ময়দান ফাতল অইয়া সৈয়দনা হুসাইন বলে 4000 সৈন্যর মাঝেদি দৌড় দিয়ে দে ফানি হাইবার লাই, ফোরাতত্তুন। ঘোড়ার ফিডর উত্তুন নামিলো। সিল্লু ভরি ফানি লই ফেলাইয়ে হোসাইনে। রুহ ফলাই গরদ্দে, এহন হাইবো। ফিছেদি ডাক দি হদ্দে, হোসাইন, তুঁই ফানি হাইতে লাইগ্যো না? তোঁয়ার মা বইনরে তো এজিদি সৈন্য বেইজ্জত গরের। এন হইতে ঠাস গরি আতত্তুন ফানি ফরি গিয়ে গই। ইমাম হোসাইন বলে ঘোড়ার ফিডর উডি দৌড় দিয়ে দে মা বইন অলর হাছে যাই চায় দে, তারা বেগ্গুন এহনো পর্দার, তারা এহনো ফইজ্জন্ত নিরাপদে আছে, তারার উঅর হনো হামলা ন অয়। হ্যাঁ, ইমাম হোসাইনে বুঝিত ফাইজ্জে দে, আঁই ফানি হাইলে তারা আঁর লয় ফরো ন আইবো দে। ছলে বলে কৌশলে আঁরে ফানিত্তুন জুদা গরি রাইক্কে দে। বড় গরি হঅ, নাউজুবিল্লাহ। এতাল্লাই কৌশলী অল আইবো। আঁরাত্তে হদুন কি আইবো? কৌশলী আইবো, কৌশলী। খবরদার, নতুন নতুন ইসলামর বেশ লই কৌশলী আইলে এই নতুন দূরে সরিবেন। এগুনর গালত কারবালার ওয়াজ শুনতে ন, এগুনর গালত রসুলর এলমে গায়েবর ওয়াজ শুনতে ন, এগুনর গালত মইধ্যে নূরর ওয়াজ শুনতে ন, এগুনর গালত তুলিবে দে ওয়াবি অলর ডইল্যা গেছে নামাজর ওয়াজ, সুন্নতর ওয়াজ, ডিলার ওয়াজ, কুলুবর ওয়াজ, সুন্নতে ভরা। কৌশলী অল আইবো। কৌশলী অলরে এক্কানা চিনি রাইক্কো। চাইয়ো। সালাতুন ইয়া। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু বলে, যেত্তে ময়দানে কারবালাত মা বইন অলত্তুন আবার বিদায় লইলু, তোঁয়ারা নিরাপদে থাকো, আঁই ময়দানত যাইর গই। এন হই আবার দুঁর দিয়ে, এই দুঁরর মইধ্যে যুদ্ধ গইত্তে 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 এক পর্যায়ে ইমাম হুসাইনর শরীর বলে জালি জালি অই গিয়ে গই, ঘোড়ার ফিট জালি জালি অই গিয়ে, ঘোড়ার ঠেং জালি জালি অই গিয়ে। হায়রে, জুমার নামাজর টাইম অইয়ে, আজান ফরের, এন টাইমত ময়দানে কারবালাত শুক্কুরবারে ইমাম হুসাইন ঘোড়ার ফিডর উত্তুন, জুলজুল ঘোড়ার ফিডর উত্তুন ঠাস গরি ময়দানে কারবালাত ফরি গিয়ে। ঘোড়া হদ্দে রে, মুনিব কেনে ফিডর উত্তুন ফেলাই দিলাম? অ খোদার মুনিব কেনে ফিডর উত্তুন ফেলাই দিলাম? হতন পা মোবারক চুম দে, হতন সিনা মোবারক চুম দে, হতন মাথা মোবারক চুমা দে। মুনিবরে হনো মতে ফিডিত তুলিত ন ফারে, ফিডিত মইধ্যে তুলিত ন ফারের কা। আতিক্কা হাঁদি উডি ঘোড়া দুঁর দিয়ে দে মাইয়াফুয়া অলর হাছে। ঘোড়া যেত্তে যার, মাইয়াফুয়া অলে হদ্দে রে, হুসাইন গাজী বনি আইয়ের ফাল্লার। আতিক্কা হাছে যনর ফরে ফরে ঘোড়ারে বেড়াই ধরি মাইয়াফুয়া অলে হু গরি হাঁদি উডি ডাক দিয়ে দে, ঘোড়া, তোর ফিডর উঅরে আঁর স্বামীরে আঁই আমানত দি দি হডে রাখি আইস্যোস হঅ না। অ ঘোড়া, তুই হডে রাখি আইস্যোস হঅ। ও আঁর ভাইয়রে আমানত দি দি হডে রাখি আইস্যোস হঅ। মাইয়াফুয়া অলে হু হু গরি যেত্তে হাঁদের, ঘোড়ায় হতক্ষণ নীরবে মাইয়াফুয়া অলর হান্না শুইন্যে, দুনো চোগর ফানি ঘোড়ায়ও ছাড়ি দিয়ে। কেন আকলদার ঘোড়া, শেষ পর্যন্ত ঘোড়া আইয়েরে জোড় ঠেঙ্গে লাইত্তেতে, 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 লাইত্তেতে বরাবর 30 জন এজিদি সৈন্যরে জাহান্নামর ফানি হাবাই দিয়ে। ঘোড়ারে তীর মাইত্তে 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 জালি জালি অই গিয়ে। ঘোড়া শেষ প্রান্তে ইমাম হুসাইনর কদমত উগ্গা চুমা দিয়েরে উগ্গা ডাক দি হদ্দে, মুনিব, অনে দুনিয়াত্তুন শহীদ অইবার আগে আগে অনর কদমত আঁই শহীদ অই যাই গই, বড় গরি হঅ সুবহান। ঘোড়া শহীদ অই গেল, চারিওদি এজিদি সৈন্য অল হাছাই গিয়ে গই। লম্বা চৌড়া হতা, আরো বয়ানাত আছে। এজিদি সৈন্যর মিক্কে চাইয়েরে হদ্দে সৈয়দনা হুসাইনে, এ ও এজিদি, তোরা 22,000 বেগ্গুন জাহান্নামি না? একজনও যদি জন্নতি আছস দে অয়, আজিয়া আঁই ময়দানে কারবালাত জন্নতর সার্টিফিকেট বিক্রি গরির। একজন জন্নতি থাকিলে আঁই হুসাইনরে সাহায্য গইজ্জো না। এন হইতে হুর বিন রেফাই, হুজুরে আগদি হই, সৈয়দনা হযরত হুর বিন রেফাই আতিক্কা দুঁর দিয়ে দে, এজিদি সৈন্যর মাজত্তুন আইয়েরে হুসাইনর কদমত চুমা হাইয়েরে তলোয়ারগান রাখি, হুজুর, আঁই তওবা গরির, কলমা ফরির, আঁই এজিদি সৈন্য হিসাবে আর থাইকতাম ন, আঁই বদলি গেলাম, অনে আঁরে দোয়া গরো। এন হই তলোয়ার লই এজিদি মোকাবেলা গইত্তে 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 30 জন এজিদি সৈন্যরে জাহান্নামর ফানি হাবাই দিয়েরে, ইবার নাম সৈয়দনা হুর বিন হুসাইনরে ফাই। অর্থাৎ ময়দানত ইমাম হুসাইনর জবানরে বাস্তবতা ঘটাই দিয়ে দে, বেহেস্ত খরিদ গরি লইয়ে দে, ইবার নাম হুর বিন রেফাই। 22,000 বেগ্গুন জাহান্নামি দে, একজন জন্নতি দে, ইয়ান প্রমাণ অইয়ে না? বড় গরি হঅ, প্রমাণ অইয়ে না? এবার হুজুর চোখ মারি মারি আইয়ের, আজান অই গেইয়ে, সিনার উঅরে আইয়েরে বাক গরি বইস্যে দে, এক কমবখত মলউন, শিমর বিন জিল জৌশত, শিমর বিন জিল জৌশত, কিতাবত লেখের। হুজুর আতিক্কা চোখ ফাগা হয় দে, হল্লে, শিমর বিন জিল জৌশত না? আতিক্কা আশ্চর্য অই গিয়ে, কিরে? এতুগ্গুন মাইনষর ভিতরে, 22,000 মাইনষর ভিতরে, আঁর নাম শিমর, আঁর বাফর নাম জৌশত, এ হতা সৈয়দনা হুসাইনে কেনে জানে? অবু ইবা তো মস্ত বড় আল্লাহর ওলি না? মনে মনে ভয় আই গিয়ে। হদ্দে তুই কিল্লাই বইস্যস? হদ্দে হুজুর, আঁই বইস্যি দে, ডিক্লারেশন অইয়ে দে আজ কুফার গভর্নরি ফাইয়ুম, সূর্য অস্ত যাইবার আগে। আঁই অনর সর মোবারক টুকরা গরি দি, আঁই গভর্নরি লাভ গরিবাল্লাই বইস্যি। হদ্দে তুই হঅ, ইবা হন টাইম? হদ্দে হুজুর, জুমার টাইম। আজান অইয়ে না? হদ্দে অইয়ে। তা আঁর নানার উম্মত অলে কি রে? হদ্দে অনর নানার উম্মত অলে কেয় জুমার নামাজ সুন্নত ফরের, কেয় ফরজ ফরের, কেয় খুতবা ফরের, এই অবস্থাত আছে। হদ্দে তই আজান যেত্তে গিয়ে গই, আঁই হুসাইনর উঅর তো জুমা ফরজ ন অইলেও আঁই মুসাফের, অক্তিয়া নামাজ তো ফরজ অইয়ে। জুমা ফরজ ন অইলেও অক্তিয়া ফরজ অইয়ে, কি আঁই মুসাফের। তো আজান যেত্তে অইয়ে নামাজ ফরজ অই গিয়ে, আজানর আগে যারা শহীদ অইয়ে তারার উঅর নামাজ ফরজ ন অয়। আঁই যেত্তে আজান শুনি ফেলাই, টাইম অই গিয়ে, ওয়াক্ত ফরজ অইয়ে, নামাজও ফরজ অইয়ে, সুতরাং তুই আঁরে এই মুহূর্তত শহীদ গইল্লে আঁর নামাজসান তো কজা অই যাইবো গই। ও শিমর বিন জিল জৌশত, তুই আঁর সিনার উত্তুন নামি যা। আঁই এহন, আঁই নামাজসান আদায় গইজ্জুম, আঁই নামাজ আদায় গরা শেষ অইলে, আঁর সর মোবারক যেত্তে সজিদাত থাকিবো, শেষদি তুই আঁর গর্দন শরীফর উদ্দি তলোয়ার চালাই দিয়েরে, আঁর সরে পাকরে জুদা গরি দিলে, আঁর হাছত্তুন হনো আফত্তি থাইকতো ন। অন্তত পক্ষে দুনিয়াত্তুন যাইবার সমত আঁর কইলজার টুরা বাফ মাওলা আলী শেরে খোদার সুন্নত ফালন অইবো। আঁর বাফরে শহীদ গইজ্জে দে নামাজত। আঁর বাফ আলীরে শহীদ গইজ্জে দে। আঁর তো সুন্নত ইয়ান ধারণ অইবো। তুই আঁরে নামাজসান ফরিবার সুযোগ দে। এন হইতে, হদ্দে হুজুর, আঁই এই সুযোগ ফাই দে আঁই নাইম্মুম না? হদ্দে আঁই হইদ্দি তুই আঁরে শহীদ গরিত ফারিবি, অসুবিধা নাই। তুই নামি যা সোরা। ইয়ান আঁর মকামে শাহাদত। হদ্দে হুজুর, দলিল কি? হদ্দে দলিল দিলে তুই নামিবি না? হদ্দে নাইম্মুম। হদ্দে শুন, হালিয়া রাতিয়া, 9 তারিখ রাতিয়া, তলোয়ারর ডাঁটর উঅর যেত্তে আঁই কিনি কিনি ঘুম আইস্যে। আঁই দেখিদ্দি, এই কিনি কিনি ঘুমর মইধ্যে, তন্দ্রার মইধ্যে, এই ময়দানর মইধ্যে, উগ্গা হালা বোরকা ফরিধান গরিয়েরে, আর শরীলর হনো অঙ্গ দেহা ন যা দে, এডিল্যা ফর্দা লইয়েরে, উগ্গা মাইয়াফোয়া আইয়েরে, এই ময়দানর মইধ্যে ফাত্তর বেগ্গুন খোঁচাই ফেলার ইয়ান দি। তো, এই ফাত্তর যেত্তে খোঁচা শুরু গইল্লো, তহন আঁই ডাক দি হইদ্দে, "ও মা, অনে হন, এই গভীর রাতিয়া ময়দানত ফাত্তর খোঁচাইতে লাইগ্গো দে, এক্কানা ফরিচয় ফাইয়ুম না?" এন হইতে মাইয়াফোয়াবো বেডত্তুন থিয়াইয়ে, থিয়াইয়েরে চেহারাত্তুন ফর্দা খুলিয়েরে, আঁরে আতিক্কা ডুয়া মেলি দি ডাক দেদ্দে, "হুসাইন আইয়ো না। অ ফুত, আঁই তোঁয়ার কইলজার টুরা মা ফাতেমা। ফুল্লে ফুত, ময়দানত আইস্যি দে, হালিয়া এই ময়দানত ঘোড়ার পিঠিরত্তুন ফরি গেলে, এই ডঁর ডঁর ফাত্তরত আঁর ফুতে দুখ ফাইবো দে। ফাতেমা আইস্যি দে অ ফুত, ফাত্তর বেগ্গুন খোঁচাই দিবাল্লাই।" বড় গরি হঅ সুবহানাল্লাহ। আঁই ফাতেমা আইস্যি দে অ ফুত, ফাত্তর বেগ্গুন খোঁচাইবাল্লাই। হদ্দে শিমর, তুই দেইক্কস না, গোডা দুনিয়া ফাত্তরে ভরা। আর আঁই যিয়ান দি ঘোড়ার পিঠিরত্তুন ফরি গেই, ইয়ান দি ফাত্তর নাই, ফরিষ্কার দেহর না। এই ফরিষ্কার হনে গইজ্জে জানো নি? আঁর কইলজার টুরা মা ফাতেমা। বড় গরি হঅ সুবহানাল্লাহ। আস্তে গরি শিমর নামি। হুজুরে তায়াম্মুম গইল্লো, তায়াম্মুম গরি আর নামাজর নিয়ত বাঁধি ফেলাইলো। আরে মাইত্রে দুনিয়াত্তুন যাইবো গই। এতুগ্গুন ফুত অল শহীদ অইয়ে দে। এই ময়দানত এখনো ফইয্যন্ত কেনে হুসাইনর মহব্বত, নামাজর মহব্বত অন্তরত জাগা ফাইলো, ইবা হডিল্লা হুসাইন। কিয়ামত ফইয্যন্ত নবীয়ে ফরি গেইয়ে দে নামাজরে উম্মতর হাছে মজবুত গরি দিয়ে দে হুসাইনে। নবী দি গেইয়ে দে নামাজ মজবুত গরি দিয়ে দে হনে? হঅ না, হনে গরি দিয়ে দে? ভাইয়ে অলে হইদে নামাজর শিক্ষা। হ্যাঁ, নামাজ ফরের, নামাজ ফরি এক রকাত শেষ অইয়ে, আর শোয়ার টাইম ফরদ্দে, উডিন্না ফরের। দ্বিতীয় রকাতর এক সজিদা গইজ্জে, আরেক সজিদা গরিবাল্লাই সর মোবারক আলগ গরদ্দে এন টাইমত খলি বিন এজিদরে ডাক দিলো, ও খলি বিন এজিদ, সীমরে ফাইত্তো ন, হুসাইনরে শহীদ গরি সীমর নামি গেইয়ে গই। খলি বিন এজিদ, তুই কি চালি দুঁর দে, তুই ফারিবি দে? খলি বিন এজিদে যাইমত্তর আতিক্কে সর মোবারক তুলি ফেলাদ্দে, এবার উদ্দি তলোয়ার দিয়েরে যেত্তে চিবি ধইজ্জে, এনে ফুঁসা শুরু গইজ্জে খলি বিন এজিদে। সাওয়ানেহে কারবালা, বিভিন্ন কারবালার কিতাবত লেখেদ্দে, ইমাম হুসাইনর যেবে গর্দন শরীফর উদ্দি তলোয়ার চালাই দিল, তার নাম আছিল দে খলি বিন এজিদ। যেত্তে ফুঁসা শুরু গইল্লো, হায়রে, আসমান বলে ঠাডার বিজলি দিয়েরে আঁধার অই গেইয়ে গই। ইমাম হুসাইনর সর মোবারক আস্তে আস্তে উঅরমিক্কা উডের। এডিল্লার মইধ্যে হদ্দে, খোদা, তুই আরশত থাই চাই রইয়স। আঁই জুমার নামাজ সারা আদায় গরি দে, সজিদা উগ্গা বাকি রই গিয়ে, এন টাইমত আঁরে শহীদ গরি দের। আঁর সর মোবারকরে টুকরা গরি ফেলার। হতা হঅর, ইমাম হুসাইন জিন্দা। হতা হঅর, সর মোবারক টুকরা গরি ফেলাইয়ে। আল্লাহ রে, আঁই নমাজ কা আদায় গরি ন ফাইল্লাম, আঁর নমাজর সজিদা কা বাকি লই। আল্লাহ, আঁই তোর হাছে ফরিয়াদ গরি দি, আঁই সজিদা ইবা তোর হাছে আমানত রাখিলাম। হালিয়া কিয়ামতর ময়দান কায়েম অইলে আল্লাহ বেগ্গুনর হিসাব কিতাবত থাকিবো। তুই খোদায় আঁরে সুযোগ দিবি দি, হজা সজিদা ইবা দিবাল্লাই। আল্লাহ, আঁই যদি হজা সজিদা দিত ফাজ্জি দে অয়, আঁই সজিদার ভিতরে থাইক্কুম দে হতক্ষণ জানস না? যতক্ষণ তুই আঁর নানাজানর আশেক উম্মত অলরে ফার গরাই ন দস, এতক্ষণ। বড় গরি হঅ সুবহানাল্লাহ। ইমাম হুসাইন উম্মতল্লাই কাঁদেদ্দে, আল্লাহ, আঁই তোর নবীর, তোর নবীর উম্মত অল, আশেক অল, যারা আশুরারে ভালোবাসে, তারারে যতক্ষণ তুই ফার গরাই ন দস, এতক্ষণ আঁই সজিদাত্তুন সর মোবারক তুলতাম ন। বড় গরি হঅ সুবহানাল্লাহ। যে হুসাইনে আঁরারে ফার গরাইবাল্লাই এনগরি কাইন্দিল, এ হুসাইনল্লাই আঁরাত্তে কাঁদন্নান দরকার আছে না নাই? আছে না? আয় হায়। কিয়ামতর মাঠত ইতারা আঁরাল্লাই সুপারিশ গরিবো না ন গরিবো? হাদিসত আছে দে ন হুজুর? ليشفع يوم القيامة ثلاثة، أولها الأنبياء وثانيها الشهداء ثم العلماء। শহীদ অলে আঁরাল্লাই সুপারিশ গরিবো। তইলে শহীদ অলর ভিতরে এক নম্বর শহীদ ইবা সৈয়দুশ শুহাদা ইমাম হুসাইন, ঠিক না বেঠিক? তই আঁরা দুনিয়ার মইধ্যে কোটি কোটি টিঁয়া, কোটি কোটি মিক্কা ছিঁড়ি ফেলার। আয় হায়। ফার অইবাল্লাই উগ্গা হুসাইনর প্রেমত যদি জীবন এক্কান কোরবানি দিত চাই দে অয়, এ হুসাইনে হইবো দে রে, তুঁই ন না কমিশনর সাব, আঁল্লাই কোরবানি দিলে দে। আইয়ো, আঁই হুসাইনর বুকুত গরি তুঁই জান্নাতত যাইয়ো, বড় গরি হঅ সুবহানাল্লাহ। এইল্লা ডাকিবো না ন ডাকিবো হঅ চাই? এইল্লা হুসাইনর প্রেমত আঁরাত্তু জীবন এক্কান এক্কান কোরবানি দঅন্নান দরকার আছে না নাই? নইমুদ্দিন আল কাদেরী সাব বেশি সুন্দর ওয়াজ গইজ্জে দে, গম লাইগ্যে দে। আঁরার শেখ আহমদে হদে কি আঁরা ফেলাইলে, এই মানিক কেনে সুন্নি জমাতত্তুন গেল গই। আঁই ফত্যি বছর কোরবান গইল্লে, তেইল্লে উগ্গা ছঅল দিয়েরে আলি দিয়ে কোরবানি গইজ্জুম। নইমুদ্দিন আল কাদেরী সাব আলি দিয়ে কোরবানি গরে, শেখ আহমদে। এই ইনরে হয় দে প্রেম, ইনরে কি হয় দে? প্রেম ভালোবাসা। হনো কেউ যদি হল্লা আঁর মামুত্তে ক্যান্সার বের, ডাক্তার বৈদ্য ন, পৃথিবীর অকুলে নিলেও ভালা অইতো ন। আল্লাহ, ডাক্তার অলর ডাক্তারি যিয়ে শেষ, তোর অলি আল্লাহ অলর ডাক্তারি ইত্তুন শুরু। আল্লাহ, সৈয়দুশ শুহাদার উরুসত উগ্গা মইষ দিয়ুম। তুই আঁর মা বাফরে ক্যান্সার বেরামত্তুন শেফা গরি দে। আঁই বেশ বেশ গরি মা বাফ ডাইবার লাই। আঁর মা বাফরে বেশ গরি হায়াত দে। আল্লাহ দিত ফারে না ন ফারে? ক্যান্সার শেফা অইত ফারে না ন ফারে? আর ওই জেঠাতো ভাই, তৈয়ব আলী সাবর ভাইয়র বউ ক্যান্সার অই গিয়ে। হাঁদের, ফোয়াছা বিয়া শাদি ন গরায়। তে আঁর ওয়াইফ অইবো, বয়ানির বউ তো এখান বয়ানি অই গিয়ে ফাল্লা। হদে বইন এক কাম গইজ্জো। হদে আবু তুঁই এডে ডাক্তার বৈদ্যত্তর হনো চিকিৎসা ন গইজ্জো। ডাইরেক্ট আজমির শরীফ যাও। আজমির শরীফ যাই, তোঁয়ার হানত্তুন উগ্গা স্বর্ণর দুল খুলিয়েরে, স্বর্ণর ফুল, ডেগর মধ্যে ফেলাই দিবে। আর উগ্গা আরেক ডেগত ফেলাই দিবে। হইবে দে খোদা, গরিব নওয়াজর উসিলায় তুই যদি আঁর বেরাম শেফা গরি দস, আঁই বাড়িত যাইয়েরে গরিব নওয়াজর প্রেমর মধ্যে উগ্গা মইষ জরাইয়েরে ওরস গইজ্জুম। তোঁয়ার ফোয়া অলর বিয়া শাদির সময় অইলেও মইষ জরাই দিবে দেরি। আল্লাহর কসম হইদ্দে, ক্যান্সারত্তুন ভালা অইবো। খোদার কসম হইদ্দে। অধ্যক্ষ তৈয়ব আলীর বড় ভাইর বউ। দেখো, আঁর ওয়াইফে শিখাই দিয়ে দে। আঁই কইদ্দে তোঁয়ারে এতাইন ওয়াইজ হনে শিখাইলো? হদে আঁই ওয়াইজ মুলইর বউ দে শিখাই ফেলাই দিলা। اللهم آمين، اللهم آمين. الصلاة والسلام عليك سيدي يا رسول الله. الصلاة والسلام عليك سيدي يا حبيب الله. الصلاة والسلام عليك يا شفيع المذنبين. الصلاة والسلام عليك يا رحمة للعالمين. আল্লাহ পাক, এই গুনাহগার নাখানজার নাসি নালায়েক, ডাকদি ফাকদি নেককার ফরহেজগার বুজুর্গ ওলামায়ে এজাম অল আছন। আল্লাহ রে, দানবীর অল আঁর লয় আত টাইন্যি, দান গইল্লে তো খোদার গুস্সা ফানি অই যায়। 1 টিয়া অইতে লাখ টিয়া দান গইজ্জে ভাই অলে, দান গরিবার নিয়ত গইজ্জে হুজুরর লয়। আল্লাহ, এই সমস্ত ভাই অল বেগ্গুন লই, পর্দার আড়ালে মা বইন অল লই, মিলাদ সালাম দরুদ কিয়ামর ফরে, তুই খোদার শাহী দরবারত আত টাইন্যি, আঁরা বেগ্গুনর দোয়া ফরিয়াদরে কবুল আর মঞ্জুর গরো। আজির এই নুরানি মাহফিলর সওয়াব, আগামী 10 দিন পর্যন্ত এই মাহফিল অইবো দে, ইন বেগ্গিনর সওয়াব আল্লাহ সর্বপ্রথম তোর পেয়ারা মাহবুব সাল্লাল্লাহু আলাইহি সাল্লামর নুরানি রওজা আকদসত বখশিশ গরো। ইয়া আল্লাহ, খাস গরি আওলাদে রাসূলুল্লাহ, আনসারে রাসূলুল্লাহ, আসহাবে রাসূলুল্লাহ, আশিকে রাসূলুল্লাহ, বিল খুসুস যারার নামে দোয়া গইল্লে কবুল অয়, শুহাদায়ে বদর, শুহাদায়ে উহুদ, শুহাদায়ে কারবালার রুহে পাকত বখশিশ গরি দিও আল্লাহ। আল্লাহ, খাস গরি ইমাম আলী আসগর, সাইয়েদনা আলী আকবর, হযরত সাইয়েদনা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুর রুহে পাকত বখশিশ গরো। খাতুনে জান্নাত মা ফাতেমাতুজ জাহরা রাদিয়াল্লাহু তাআলা আনহার রুহে পাকত বখশিশ গরো। ইয়া আল্লাহ, খাস গরি জুমলা শুহাদায়ে কেরাম, জুমলা সাহাবায়ে কেরাম, জুমলা তাবেঈন, তবা তাবেঈন, আইম্মায়ে মুজতাহিদিন, মুতাকাদ্দিমিন, মুতাআখিরিন, হুজুর গাউসুল আজম সাইয়েদনা আব্দুল কাদের জিলানী, আল হাসানি ওয়াল হুসাইনি, শাহে লিল্লাহ মুশকিল কুশা রাদিয়াল্লাহু তাআলা আনহুর রুহে পাকত বখশিশ গরো। খাজা খাজান গরিব নওয়াজ আতায়ে রসুল খাজা মঈনুদ্দিন সিস্তানি সিন্দুরি আলাইহি রহমতুর রুহে পাকত বখশিশ গরো। খাজা আব্দুর রহমান চরবি, মাওলানা মালজানা কুতুবুল আউলিয়া বানিয়ে জামিয়া হুজুর সাইয়্যিদ আহমদ শাহ শ্রীকোটি রাদিয়াল্লাহু তাআলা আনহু, বিল খুসুস পীরান মুর্শিদনা মুর্শিদে বরহক আল্লামা হাফেজ কারি সাইয়্যিদ মোহাম্মদ তৈয়ব সাহেব কেবলায়ে কাবার রুহে পাকত বখশিশ গরো। ইয়া আল্লাহ, খাস গরি ইমাম গাজী দ্বীনে মিল্লাত শেরে বাংলা আলাইহির রহমতুর রুহে পাকত বখশিশ গরো। হযরত সাইয়্যিদনা আমিনুল্লাহ শাহ সাহেব কেবলার রুহে পাকত বখশিশ গরো। জনাবে আলহামদুলিল্লাহ মাইজভান্ডারী কেবলায়ে কাবা, বাবা কেবলায়ে কাবা, তামাম আহলে মাইজভান্ডার রুহে পাকত বখশিশ গরো। আল্লাহ, আঁরা বেগ্গুনর মেহেরবান মা বাপ, দাদা দাদি, ভাই বোন, নানা নানি, আহলে রিশতাদার, খাস বেরাদার, ময় মুরব্বি, যারা যেড়ে যেড়ে দফন, ইয়া আল্লাহ, বেগ্গুনর কবরে কবরে পৌঁছাই দিও। ইয়া আল্লাহ, আঁর ভাই আবু তাহের সদর গরু দিয়ে, আঁর কমিশনার সাব তারা বড় অঙ্ক দান গইজ্জে। ভাই অলর এই দানর সওয়াব প্রত্যেকর মা বাপর কবরে কবরে পৌঁছাই দিও। আগামী কাইলতে যারা দান গরিবো, প্রত্যেকর মা বাপর কবরে কবরে সওয়াব বখশিশ গরি দিও। যারা নিয়ত গইজ্জে, আল্লাহ প্রত্যেকর মা বাপর কবরে কবরে পৌঁছাই দিও। তারার কবররে জন্নতর আরামায়েশ দান গরি দিও, জন্নতর পোশাক ফিঁদাই দিও, জন্নতর লেবাস পরিধান গরি দিও, জন্নতর খানা পিনা দান গরি দিও, জন্নতর বিছানা গরি দিও। তারার উসিলা দি আঁরার গুনাহে কবিরা সগীরা, দানিস্তা নাদানিস্তা সমস্ত গুনাহ মাফ গরি দিও। আল্লাহ, আঁরা বেগ্গুনরে জটিল কঠিন বেরামত্তুন শাফায়ে কামেলা আজেলা এনায়েত গরো। মিলাদ কমিটির ভাই অল, মসজিদ কমিটি, মিলাদ কমিটির ভাই অলরে সমস্ত আশা পূরণ গরি দিও। আল্লাহ, আঁরার ভিতরে কর্জত তাইলে কর্জ পরিশোধ গরিবার তৌফিক দিও। আঁরার ভিতরে আল্লাহ বিদেশ যাইতে তাইলে পার গরাই দিও। আল্লাহ, আঁরার কমিশনার মোজাম্মেল সাব আরো জনগণর সেবা গরিবার তৌফিক দিও। হায়াত খিজিরি দান গরি দিও। আঁরার ভিতরে পরীক্ষার্থী তাইলে পাস গরাই দিও। আঁরার ভিতরে বিদেশ যাইতে তাইলে পার গরাই দিও। এই এলাকার ফোয়াছা যারা বিদেশত আছে, তারারে আসমানি বালা, জমিনি বালা, হাওয়াই বালাত্তুন রক্ষা গরো। আল্লাহ রে, আঁরা বেয়াগ্গুনরে আহলে সুন্নাত ওয়াল জামাতর কায়েম আর দায়েম রাখো। আমিন। আল্লাহ, দুশমনে রসুলত্তুন আঁরার ইমান ইসলামরে হেফাজত গরো। আমিন। আল্লাহ, আঁরার ইমান ইসলামরে হেফাজত গরো। আল্লাহ রে, সুন্নিয়তর আশুরার মাহফিলরে উদ্দেশ্য গরি সুন্নিয়তর যে জোয়ার আইস্যে, আল্লাহ তুঁই পুরা বাংলাদেশত, পুরা বিশ্বত সুন্নিয়তর ইভাবে জোয়ার আনি দিও। দুশমনে রসুলত্তুন আঁরারে হেফাজত গরো। আল্লাহ, আগামী 10 দিন পর্যন্ত এই মাহফিলরে শানদার কামিয়াবি নসিব গরো। আল্লাহ, উপযুক্ত উগ্গা সভাপতি 10 দিন এই মাহফিলত বইবো। আল্লাহ, তানে 10 দিন পর্যন্ত আইবার লাই হায়াতে তৈয়বা দান গরো, জটিল কঠিন বেরাম শেফা গরো। যতদিন বাঁচি আছে, রতে হায়াতে আল্লাহ তুঁই বাঁচাই রাইক্কো। আল্লাহ, যেদিন তোঁয়াত্তে তলব গরিবার কাল অইবো, ইমানর সাথে আল্লাহ তুঁই তলব গইজ্জো। আল্লাহ ভাইজান, আঁর হুজুররে হায়াতে খিজিরি দান গরো, হায়াতে তৈয়বা দান গরো। ফুজ্জে লইয়েরে বুক জুড়াই তাইবার তৌফিক দও। আল্লাহ, বেয়াগ্গুনর মনর আশা দিলর আশা পূরণ গরো। আল্লাহ, মা বইন অল আত টাইন্যি, প্রত্যেক মা বইন অলর আশা পূরণ গরি দও। মিলাদ কমিটি, মাহফিল কমিটিরে প্রত্যেক বছর শানদার মাহফিল গরিবার লাই তৌফিক দান গরো। আল্লাহ, বেয়াগ্গুনরে হজ্জে বাইতুল্লাহ নসিব গরো, জিয়ারতে মুস্তফা নসিব গরো। صلى الله تعالى على خير خلقه نور عرشه سيدنا مولانا محمد وآله وصحبه أجمعين بحق لا إله إلا الله محمد رسول الله.